మనలో చాలా మంది ఇలా కొరక పెడుతుంటారు. ఇలా స్నోరింగ్ రావడానికి కారణం ఏంటంటే కేవలం మీరు అలసిపోయినప్పుడు, స్ట్రెస్ ఎక్కువగా ఉండటం వల్ల మాత్రమే కాదు. నిజానికి మనం పడుకున్నప్పుడు మనం 2 స్టేజెస్ లో నిద్రపోవడం జరుగుతుంది. అది NREM స్టేజ్ అంటే నార్మల్ స్లీప్, రెండవది REM స్టేజ్ అంటే డీప్ స్లీప్. ఇలా మనం డీప్ స్లీప్ లో ఉన్నప్పుడు మన నాలుక కండరాలు వెనక్కు పడిపోయి మనం శ్వాస తీసుకునే మార్గం చాలా వరకు క్లోజ్ అవ్వడం జరుగుతుంది. దాంతో చాలా సన్నటి ప్యాసేజ్ల ద్వారా శ్వాస తీసుకుని వదలడం వల్ల ఈ గురక అనే శబ్దం వస్తుంది. ఫ్రెండ్స్, ఫ్యాక్ట్ నచ్చినట్టయితే వీడియోని లైక్ చేసి మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.